ফাঁচ ওয়াক্তত ফাঁচবার আজান ফইজ্জে দে শুন্নিল। হায়াতুন নবীর রওজা পাকত্তুন। তইলে অনরা হন, মসজিদ বেইজ্জত গরন, এখনো ফইজ্জন্ত কেউর কেউর অভ্যাস আছে না নাই? জমিয়তুল ফালাহ মসজিদত আঁরার জালাল সাব হুজুররে ঘিরি 2500 জুতা মাইজ্জে না? 2500 জুতা মাইজ্জে না? কলমা লেখা আছে দে, এডে কলমা বেরাই যাইয়েরে জুতা ফইজ্জে না? কেনগরি মসজিদত জুতা মারামারি গরিত্তিল? অনরা ভাইয়ে ভাইয়ে হইজ্জা বাজিল, ফারিল্যা ফারিল্যা হইজ্জা বাজিল, মসজিদত্তুন নেলি যাও গই, ঠিক না বেঠিক? অদে হইজ্জা গইল্যে বাআরে গইজ্জো, মসজিদত হনে হইজ্জা? তে যারা মসজিদত জুতা মারামারি গরিত্তারে, এইগুনই এজিদ। এগুন হন? ঢাকা বায়তুল মুকাররম মসজিদত মসল্লাত অন লাগাই দিয়ে না? শেরে বাংলা চর মাজারত এই আধা ট্রাক ইটা মাইজ্জে না? তই এজিদ সাহেবর দমস করি গিলে যেতে। আঁরার বউত তলে, বউত তলে, বউত এজিদ আছে। এই লই অডক বডক ন গরিবেল্লাই, খাওয়া-লোয়া ন গরিবেল্লাই, বিয়া শাদি ন গরিবেল্লাই। কুরআনর মানো, হাদিসর মানো। তঅনরা গরো দে কি ইত্তাম? সুরতে গেলে মুসলমান মনে গরি। হরা গাছত মিডা ফল ধইত্তো ন, বন্ধু। হরা গাছত মিডা ফল ধইত্তো ন। গাধায় ঘোড়ায় জুজালি বলে খচ্চর অয়। দুশমনে রসুল অইয়্যে, মুহিব্বানে রসুল মিয়াইলি। এডে বাইর বুঝি বে খচ্চর। এবে ফন্না গুন্না ফইত্তো ন, এবে তেমনি ফতত যায়। হারিলে বুঝি বেগিন টে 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 টে। গাধায় আর ঘোড়ায় জুজাইলে খচ্চর অয়। ইয়া, যেত্তুন এত্তুন বিয়া গইল্যে, ফেডে বেত্তুন ভালা বউ অইতো ন। হরা গাছত মিডা ফল ন ধরে। ইন খেয়াল রাইক্কো। আনা অদ্দে কিত্তাম। যে এন্নিতে বুঝের। ভালা মাইনষর ফোয়া দে ঘরর হতা বাআরে ন হঅ দে। ইজ্জত সম্মান যাইবো গই দে। আর নইলে ফইল্যা নম্বরত গালর বাঁশে ঘরত দোগলি ন গরে। কি বিয়া গইল্যাম এতান বাঁশ কেনে? হ্যাঁ, ইনত্তু হইলজা ফোঁচা বাঁশ দেবে, দুশমন রসুলর মাইয়াফোয়া মরতফোয়া বেগ্গুনত্তু হইলজা ফোঁচা বাঁশ বাইরিবো দে, ইন নুরানি জর্দা খাইলে হইমতো ন। সালাতুন ইয়া। ওই মাথাত্তুন এই মাথা বেগ্গুন সুন্নি আলেম। কিয়া ঠোঁট লাল গইজ্জে না? নুরানি জর্দা খাইয়ে না? এডিল্যা মুলো বউত স্টেজত দেবে দে, এনে লসি ইনরে আর এনে এনে গরে। ঠোঁট দুনু একবারে বুলবুলির ফড়ির ডইল্যা লাল গরি দিয়ে। কি খাইয়্যিস দে? হদ্দে নুরানি জর্দা। কিল্লাই? বাঁচাইবে গেল্লাই। আদে গালর বাঁশ দুঁরাইবেল্লাই যদি নকল নূর দিয়েরে যাই গই, আসল নূর নবীর আশ্রয় লইলে তোর জাহান্নামর আগুনত্তুন বাঁচি যাইতে। জর্দা ইন কি নূর না? নাম তো এই দান। এ হতিন আদা ফাতারে গুঁড়ো গুঁড়ো গরি হাডিয়েরে এডে মিডে মিয়ে দি হদ্দে নুরানি জর্দা। 28 টোয়া কুড়া গাড়িয়েরে সানি দিয়ে নুরানি মাদ্রাসা। বেরায়ত টইন যদি নূর অয়, আদা ফাতা যদি নূর অয়, নবী কি মেডি নে? তে নবীরে মেডি হদ্দে, নূর ন হদ্দে, এডিল্যা বউত মুসলমান নাই নে? এই নূর চিনিবার লাই কারবালার মাহফিল। সালাতুন ইয়া। আইয়া মুরব্বি, কি হইতাম চাইলাম? মুরব্বি অল, বুঝাইতাম চাইলাম দে, মক্কা শরীফ, মদিনা শরীফ তারা দখল গরি ফেলাইলো। মদিনা শরীফ তারা দখল গরি ফেলাইলো। এহন এজিদি অলর দখলে মদিনা শরীফ। তহন তোয়াই চাদ্দে তন্ন তন্ন গরিয়েরে ইমাম জয়নুল আবেদিন হডে আছে, ইবারে এবারা খতম গরি দিম কা, কারবালাত্তুন ইবারে ছারি দিয়েরে আঁরা মস্ত বড় ভুল গইজ্জি, বড় গরি হঅ, নাউজুবিল্লাহ। খবর ফাই দে ইবে মক্কা শরীফ গিয়ে। ইবে হডে গিয়ে? মক্কা শরীফ গিয়ে। মক্কা শরীফ যাই, ইবে হনকিয়ার ঘরত আশ্রয় ন লয়। ইবে আশ্রয় লয় দে হডে জানো নি? আল্লাহর কোরআনে যেডে হইয়্যে এডে। কোরআন শরীফর আমল গইজ্জে। আল্লাহর কোরআনে হদ্দে, কাবায়ে মুআজ্জামা ইয়ান এন এক্কান নিরাপত্তার ঘর। এডে যদি হনকিয়ায় গলে, ইবারে হাডন মানা, মারন মানা। ومن دخله كان آمنا. আল্লাহর ঘরর ভিতর গলিলে ইবারে হাডন মানা, মারন মানা। আল্লাহর ঘরর মধ্যে মারামারি নাই। কাবা মুআজ্জামার ভিতরে গলি গই। তহন বলে এজিদি সৈন্য অল বেগ্গুন কাবা শরীফ গিয়ে। তন্ন তন্ন গরি তোয়াই ন ফাই, খবর ফাই দে কাবা শরীফর ভিতরে আছে। এহন ইমাম জয়নুল আবেদিন কাবা শরীফত্তুন বাইরিবাল্লাই তারা চাইরোদি কাবা শরীফরে ঘিরিয়েরে, ফাত্তরর টাল মারিয়েরে, উগ্গা উগ্গা ফাত্তর এক একজনে মারা শুরু গইল্লো দে। হাজার হাজার ফাত্তর মারের দে আল্লার ঘর বেড়াই বেড়াই। মারে মা, যে ঘর উজু একবার নজর তুলি চাইলে 70,000 গুনাহ মাফ অই যায়। যে কাবা উজু একবার চাইলে ক হাজার গুনাহ মাফ অয়? আজি হজত গেলে আসরর নামাজ ফইত্তো বইলে আল্লার ঘরর সামনে আর ন উডে। হদে ভাই, এবেডে হন মগরিব অক্ত, এডে গম লাগে। মগরিবর নামাজ ফরি হদে ভাই বয়। আবার সাথে সাথে এশার অক্ত, এশারর নামাজর ফরে হদে বলে কেনে তোয়াফ গর। তোয়াফ গরি আর ঘরত গিয়ে গই, বাসাত গিয়ে গই, যে কাবা শরীফর সৌন্দর্য হাজার হাজার বার চাইলেও চোখ ন জুড়ায়। এডিল্লা কাবা শরীফ বেড়াই বেড়াই ফাত্তর মারের দে, দাড়িওয়ালা, টুপিওয়ালা, ওরে ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা অলে খোদার কাবা বেড়াই ফাত্তর মারের দে। এক পর্যায়ে ফাত্তরে ফাত্তরে ঘষা খাই কালা গিলাফ শরীফর তলে আগুন ধরি গিয়ে। আগুন দ দ দ দ দ গরি উম্মিক্কা উইট্টে গই। উডিয়েরে কাবা শরীফর ছাদর দুইয়ান ইব্রাহিম খলিলে কোরবানি দিলে দুব্বা, বেহেস্তি দুব্বা, ইবার শিং দুনুয়ান এডে সামাইলিল। উরে জন্নতি দুব্বারে জাগা হডে দিবো? এতাল্লাই কাবায়ে মুআজ্জামার ছাদর দিয়ে দে। যাইয়েরে আগুন যেত্তে হামলা গরি ফেলাইয়ে, তহন আল্লাত্তে গুস্সা উডি গিয়ে গই। আল্লাহ হদ্দে, ইয়াজিদ, তোর কর্মকাণ্ড আঁই বউত দিন লই চাই আছিলাম। এই ইয়াজিদ, তুই প্রথমত আওলাদে রসুলরে ফানিবন্দি গরি অকাতরে শহীদ গইজ্জস। ইয়ার ফরে তুই মদিনা শরীফর মসজিদরে হামলা গইজ্জস। মদিনা শরীফর 10,000 যুবক শহীদ গইজ্জস। আবার কাবা শরীফ আইয়েরে আঁই খোদার ঘররে এইভাবে বেইজ্জত গরদ্দে, আঁই খোদা আর হতদিন চাই থাইক্কুম? আজিত্তুন তোর বিচার শুরু অইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। আজিত্তুন তোর বিচার শুরু অই যাক গই। দুরূদ শরীফ ফরো, সালাতুন ইয়া। এজিদ বলে আতিক্কা, যেদিন কাবায়ে মুআজ্জামার ছাদর মধ্যে আগুন ধইজ্জে, ঠাস গরি তিয়াত্তুন বলে হদ্দা ফরে দাঁড়িয়ে ফরি গিয়ে। ফরি মত্তর গালদি আওয়াজ বাইর অদ্দে, আল আতাশ, আল আতাশ, হাতিল মা। ও বাদশালাইন, তোরা ফানি দে, ফানি দে। আঁর রুহ জ্বলেদ্দে, ফিফাসায় রুহ জ্বলেদ্দে, তোরা আঁরে ফানি দে। হোসাইনরে ফানি দইন্না ন থাইলেও, এজিদরে দইন্না আছে না নাই? তহন তার বন্ধু বান্ধব অলে তাল্লাই ফানি আনের। এই ফানি খাইবো কেনে? ফিছে আত দুনুয়ান বলে ফিছেদি টেকলর ডইল্যা বাজাই দি আগুন। এডে ফানি ঢালতে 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 কয়েক ঘন্টা ঢাইল্যে। ঢালা বন্ধ গইল্যে, ফানি দে, ফানি দে, ফানি দে, রুহ জ্বলেদ্দে, জ্বলেদ্দে। হদে, এজিদ, তুই উগ্গুয়া বাদশা, এতাল্লাই এতক্ষণ ফানি দি, অন্য কেউ অইলে ন দিতাম। 12-13 ড্রাম ফানি গলাই দিলাম, ইন গেল হডে হঅ। তোরে 10-12 ড্রাম অইবো গলাই দি ফানি, ইন গেল হডে আগে হঅ। আর এক ফোঁড়াও দিতাম ন, আগে ইন গেইয়ে হডে ইয়ান আগে হইবিলা। নইলে এক্কেবারে আত ঠ্যাং বাঁধি নিয়েরে তোরে সাগরর মাঝে ফেলাই দিম, এডে খা গই, আত ঠ্যাং খা গই। এজিদে হদ্দে, এবেলা আঁই বুঝি, আসল হতা অইয়ে দে, তোরা আঁরে ফানি দিলেও ফানি অদে অদে ন যার। হুজুর এক্কান চেয়ার আনি রাখ। হুজুর আলী, হুজুর আলী এক্কান চেয়ার আনি রাখ। আচ্ছা, এক্কান দুরূদ শরীফ ফরন, সালাতুন ইয়া। ইয়ান আর আস্তে আস্তে ফেঁসি ফেলার দায়িত্ব। সালাতুন ইয়া। তোরা আঁরে ফানি ন this, funny দিলেও আঁর এডে গলইতো ন, ফানি দিলেও এডে আঁর কে। কিয়া? ইমাম হোসাইন আল্লাহর কাছে কবুল। হোসাইনর দোয়া আল্লায় কবুল গইজ্জে। হোসাইনর বদদোয়ার কারণে আঁর টোডালার দরজা বন্ধ অই গেইয়ে। এক ফোঁডা ফানি তো ন যার ন যার, এক ফোঁডা ওষুধ দিলেও যাইতো ন। আঁই মারা যাইয়ুম, নিশ্চিত অই গেলাম। কিয়া? আঁই মনে গইজ্জিলাম দে, গোডা পৃথিবীর বাদশাই আঁই গইজ্জুম। কিন্তু আসল বাদশা যিবা, ইবা আঁরে হাইত গরি দিয়ে। তে তার ফোয়া মুয়াবিয়া বিনে এজিদ, তার ফোয়ার নাম অইলদে মুয়াবিয়া বিনে এজিদ। ইতার বাফর নামে নাম রাইক্কে দে, তার বাফর নাম আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু, সাহাবা, জলিলুল কদর সাহাবা, এবং ইবা কাতেবে ওহী। এহন ইবা শানত বেয়াদবি গরের দে মুলই হত্তা আছে। গোলাম মওলা মুলই উগ্গো, জমিয়তুল ফালাহ মসজিদর মধ্যে বেশি বেয়াদবি গরি ফেলি। ঠিক না? কিন্তু আঁরার আশরাফুজ্জামান আল কাদেরী সাব প্রতিবাদ গরি ফেলি বড় গরি। খবরদার, তোর মুলইর কাতারে ফরি চট্টগ্রামত আইলে নলা দুনুয়া হাডিয়ারে আতত ধরাই দিম আঁই তোরে। কি হবি লালি দি? আওলাদে রসুলর শান। হযরত সাহাবায়ে রসুলর শান কি হবি লালি? ভাই, আমি কি বলতে কি বলে ফেলেছি, টেলিফোন করতে, আমাকে একটু ক্ষমা করবেন, আমি ভুল করেছি। হদ্দে, তুই ভুল ন গরস, তুই ভালা গরি জানস, তুই 25,000 টিয়া ওজন গরিবাল্লাই এই বেয়াদবি গইজ্জস দে। ইতার শিয়া অলে বলে টিয়া 25,000 দি। তো ইতে হদ্দে, আমির মুয়াবিয়া এমন ব্যক্তি ছিলেন, বাজার থেকে 16 বছরের নারী খরিদ করা হয়েছিল। ওই মেয়েটাকে আমির মুয়াবিয়ার কাছে নেওয়া হলে আমির মুয়াবিয়া দেখে উলঙ্গ করে দেখেছিল। শেষ পর্যন্ত বলেছিল, আমার আর বয়স নাই, এটা আমার ছেলে এজিদকে দিয়ে দাও। এডিল্লা হতা ইয়ান সম্পূর্ণ বানাওয়াটি ন? সম্পূর্ণ বানাওয়াটি ন? তে এই বানাওয়াটি হতা হদ্দে শিয়া অলে। হারা হদ্দে? এ শিয়া ইউন এহন এডে ভিতরে ভিতরে ফাইতারা চালা। বউত আলেম অলরে বুখারীর দাওয়াত দিল গই। তো বুখারীর দাওয়াত দি গই দেরি। ঠার ফাইয়েরে আর ন যায়। ঠার ফাইয়েরে আর ন যায়। দেখে দে, ইতারা অন্যরকম। এহন শিয়া সম্প্রদায় আর উগ্গো বাইরে। সুন্নি জামাত বেক্কুনর মোকাবেলা গরে। যেতুকুন দুশমন রসুল আছে, বেক্কুনর মোকাবেলা গরে দে সুন্নি জামাত। কিন্তু আঁরা টিকি থাইক্কুম ইনশাআল্লাহ। আর কেউ টিকি থাইতো না, এনে গরত দে যার। কেয়ারে হাডিবো, কেয়ারে মারিবো। ফারুকী শহরো জহরাই দিল, চ্যানেল ইবা বন্ধ অই গিয়ে না? মানুষ কি এহনো ভোগ ন গরের না? তে ইতারা মনে গরে দে জহরাই দিতে খতম। ইমাম হোসাইনরে জবো গরি দিয়ে দে, হোসাইন কি খতম অই গিয়ে না? এডে ভিতরে ইত্তে ইত্তে গরাইলে শতকরা 90 জন হাসান হোসাইন আছে। যদি হয় উগ্গো এজিদ তিয়ো আছে না? আচ্ছা, এডে তো নাই, ডেডা ফারাও আছে না? এন গরি ফুচ্ছি। সালাম দরিয়া। আইয়ো। তো হদ্দে, অ ফুত মুয়াবিয়া, ইক্কা ইক্কা। অ ফুত আঁই উগ্গো বাদশারে ডরাইতাম পৃথিবীর জমিনত, ইবার নাম ইমাম হোসাইন। ইবারে ওই ছলে বলে কৌশলে হাইত গরি দি। আচ্ছা, এ হতা দুয়া অইয়ে না? উন্দে ইমাম জয়নুল আবেদিনরে হইয়ে দে, আঁই অনর বাফরে কিচ্ছু, অনর বাফর লগে হনো বেয়াদবি আচরণ। আর ইন্দি নিজর ফোয়ারে হদ্দে ফুত আঁই ইবারে ছলে বলে কৌশলে হাইত গরি। মনে গইজ্জি দে, পৃথিবীত আঁই বাদশাই গইজ্জুম দে, এবার গোডা দুনিয়ায় শাসন গইজ্জুম দে। কিন্তু অ ফুত দেখিলাম দে, আসল বাদশা যিবা আছে লামকানত, ইবা আঁরে হাইত গরি দিয়ে, টোডালার দরজা বন্ধ অই গিয়ে, ফানি তো দূরর হতা, এক ফোঁডা ওষুধ গইলতো ন। অ ফুত আঁই হয়তো কিছুক্ষণ পরে মারা যাইয়ুম। তোরে ডাক্কি দে কিল্লাই জানো নি? এত সুন্দর এক্কান সিংহাসন তৈয়ার গইজ্জি রে। আঁর চোগর সামনে তুই এক্কিনি সিংহাসনত বয়। আঁই তোরে এডে বোয়াই দি, তোরে খেলাফত দি। আঁই এহন খলিফা। ইতা তো নকল খলিফা। তে তার ফোয়ায় জোয়াব দে, কমবখত মলউন। হেই কমবখত মলউন, যে চেয়ারত বইয়েরে তুই খাতুনে জান্নাতর বাগানরে ওইরানা বিরানা গরি দিয়স, যে চেয়ারত বইয়েরে তুই নবীর বংশর উদ্দি এত বড় জুলুম গইজ্জস, যে চেয়ারত বইয়েরে তুই ইমানদারর চোগর ফানিরে ধার বোয়াই দিয়স, ওই লানতি চেয়ারত আঁই বইতাম ন। বরং চাই আল্লাহর হাছে মউত আইয়ুম দে, ও আল্লাহ, এই কমবখত এজিদ মরিবার আগে আগে তুই আঁরে এক্কিনি দুনিয়াত্তুন তলব গরি ফেলিস না। আর নইলে ইতার গুন্ডা বাহিনী অলে চিবি ধরি আঁরে চেয়ার ইয়ানত বোয়াই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। শাস্তি অইয়ে না? নিজর ফেডর ফোয়ায় জাহান্নামি হদ্দে, লানইত্যা হদ্দে, শাস্তি অইয়ে না? তারাত্তে হদুন আইজো রহমতুল্লাহ আলাইহি, এজিদ ভালা মানুষ হদ্দে ন জানো। সরকার আলা হযরতে এন সুন্দর উগ্গা নোক্তা বাইর গইজ্জে দে, হদ্দে يخرج الحي من الميت ويخرج الميت من الحي। আল্লায় মরাত্তুন জেঁতা বাইর গরে, জেঁতাত্তুন। যেন কুড়ি কুড়াইবে জেঁতা ন, ইবা ডিম ফাত্তে ফাত্তে ঠালাই ফেলি। ডিম ইন উগ্গাত্তুন উগ্গা গটিলে, ন জানো যেডিল্লা ফাইজ্জে এডিল্লা লুডিলে অই। কেন কঅ? তাইলে কুড়ি জেঁতা, ডিমে মরা। 20-25 দিন বুকুত জেঁতা আছিল, আবার বেগ্গুন চিয়ঁক, চিয়ঁক, চিয়ঁক গরি জেঁতা অই গিয়ে। এতল্লাই এই মরাত্তুন জেঁতা বাইর গরনর নোক্তা আনিয়েরে দেখাদ্দে, আমির মুয়াবিয়া জিন্দা, সাহাবায়ে রসুল, কাতেবে ওহী। ইবার ফেডত্তুন বাইর অইয়ে দে উগ্গা মরা এজিদ। মরা? আবার মরা এজিদত্তুন আল্লায় মুয়াবিয়া ইবনে এজিদরে বাইর গরি দেখাইয়ে, মুয়াবিয়া ইবনে এজিদে তারে শাস্তি দিয়ে, ডঁর গরি হঅ সুবহানাল্লাহ। ইতিহাস হতা হঅ, মানুষ দুনিয়াত্তুন গেলে গিয়ো, ইতিহাসে কি হঅ? এই কারবালার হতগুন কিতাব, হুজুর অলে মাসভর চাই, আঁরা কারবালার চান উড়িলি, এই গাড়ির ভিতরে দুয়া তিন্নো আছে। বউত কারবালার কিতাব কিন্নি ইন্ডিয়া গেইয়ে দে তুন, যেবে সুযোগ ফাই এক ফাতা অইলেও চাই। আঁর হাছে এহনো খুতবাতে মুহররম, সাওয়ানেহে কারবালা, নকশে কারবালা, বারায়ে তাকরিরি, জিকরুল হাসানাইন, খুতবাত আবু নূর মুহাম্মদ বশির, ইন বেগ্গুন কারবালার কিতাব। হ্যাঁ, শহীদ ইবনে শহীদ। ইন বেগ্গুন কারবালার কিতাব। এক ফাতা এক ফাতা চাইলেও বউত হতা মনত থাকে। কিন্তু বাজান সময় লইতে ন ফারি। আঁই যদি এই বৈঠকত অনরা লইয়েরে, আলহামদুলিল্লাহ, যদি আল্লায় তৌফিক দে 2-4 ঘন্টা ওয়াজ গরি, কারবালা ফুরাইবো না? ন ফুরাইবো। কিন্তু সময় তো আঁরারে বাধা দে। এই তো আর কিনি দূর দেও। সালাতুন ইয়া। আচ্ছা, তইলে এই এজিদ মালউন যে নিয়তে এতক্কান জুলুম অত্যাচার গইজ্জে, এজিদর কি আশা ফুরাইয়ে না? যারা তারে দফন গইল্লো, যিয়ানদি দফন গইজ্জে, কিতাবত লেখেদ্দে, তার কবরত্তুন 40 দিন যাবত ধঁ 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 গরি আগুনর শোলা বাইর অইয়ে। জনগণে দেইক্যে, দামেস্কবাসী দেইক্যে, তার কবরত্তুন কিভাবে আগুন জ্বইল্লে। এহনো ফইজ্জন্ত বলে এজিদর কবরর ফাশে হালি ঠেঙে যাই ন ফারে, তলা ফোরা যায় দে। এইল্লা গরি খোদায় তারে দুনিয়ার আগুনত জ্বালার, কবরর আগুনত জ্বালার, জাহান্নামর আগুনত হডিল্লা জ্বালাইবো ইয়ান হঅ। তাইলে এই এজিদরে ভালোবাসন ভালো অইবো না ঘৃণা গরন ভালো অইবো? আর আওলাদে রসুলরে যদি ভালোবাসো, রেজাল্ট কি জানো? من مات على حب آل بيت مات مؤمنا، وفي رواية مات شهيدا। হনকিয়ে যদি আলে বাইতরে ভালোবাসে, অর্থাৎ আজিয়া যেন আইস্যো এডিল্লা ভালোবাসা, অন্তরে অন্তরে ভালোবাসা লালন ফালন গইল্লে, এদ্দুর মধ্যে বৃদ্ধ অবস্থাত মারা গেলে দুনিয়াত্তুন যাতে মুমিন হিসাবে মারা যাইবা, ইমান লইয়েরে যাইবা, বেইমান অই মারা যাইতা ন। অইন্য রেওয়ায়েতত লেখেদ্দে, অনর হোয়ালত এক্কান এক্কান শাহাদতর মর্যাদা লেখি দিবো। শহীদরে ভালোবাসিলে অনও এক্কান শাহাদতর দরজা লাভ গরিবেন, মর্যাদা ফাইবেন। এরইল্লা হাদিস ইনর আমল ন গরি কেনে ইমাম হুসাইনর বিরুদ্ধে কটূক্তি গইল্লে, বয়ানি সাব তো, আঁরার ওখানে আঁরার প্রিন্সিপালর তো, আঁরার চিকন খলিফা মাদ্রাসার প্রভাষকর তো, অনরা নিজে যে যে আছো, ইত্তুন তৈয়ারি লন ফরিবো। খবরদার, রসুলে পাকর বিরুদ্ধে, নবীর আওলাদর বিরুদ্ধে বদনামি গইল্লে, টুকুরা গরি ফেলাইয়ুম, ইয়ান তো নাজাতর উছিলা। যে জিয়ত আছে, ইত্তুন যুদ্ধ গরন ফরিবো। তো মৌলভী তো আইলে না। আবাজান, আর আখেরি আদর্শন থাইবো দে, সুন্নিয়তর জজবা পতাকা রাখন ফরিবো। সালাতুন ইয়া। অ ফুত, আঁই তোঁয়ারে দোয়া গরির, তুঁই তোঁয়ার মা বইন অল লইয়েরে যে হনো উবায়ে মদিনা শরীফ ফঁছিত ফারিবা, আঁই তোঁয়ারে দোয়া গরির। অ ফুত, তুঁই যদি হনো কারণে মদিনা শরীফ ফঁছিত ফারো, আঁর নানাজান রসুলর রওজা শরীফর ভিতরে গলইয়েরে, তোঁয়ার চোগে দেইক্কো দে ফুরা কারবালার ঘটনা, নানাজান রসুলরে হই দিয়ো, বড় গরি হও, সুবহানাল্লাহ। ইন বেগ্গিন হই ফেলি। এবেলা নোমান বিন বশির, মাইয়াফুয়া অল এবং জয়নুল আবেদিন হুজুররে ডাকে হঅর, অ মা, অনরারে মদিনা শরীফ ফঁছাই দিবার লাই হুকুম অইয়্যে। এবার আইয়ো, আঁই কি হইতাম চাইলাম? চাই যে, আম্মাজান, অনরার দুয়া রাস্তা আছে। উগ্গা রাস্তা সোজা দামেস্কত্তুন মদিনা শরীফ গিয়ে গই, ইবা বাইট্টা। আর উগ্গা রাস্তা আছে দে, এত্তুন কারবালা যন ফরিবো, কুফা। কারবালাত্তুন মদিনা শরীফ যন ফরিবো। তো অনরা হুন্দি যাইবেন, বাইট্টা দি যাইবেন না লাম্বা দি যাইবেন? কিন্তু নিরাপত্তার সহিত অনরারে মদিনা শরীফ ফঁছাই দিবো। মাইয়াফুয়া অলর চোগর ফানি top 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 ফরের। অ মা, কি হইবেন হন? হদ্দে আঁরা কারবালার জমিনর উদ্দি যাইয়ুম। কিল্লা যাইবেন দে এডে, এদ্দুর দূর হষ্ট গরি? হদ্দে কিল্লা যাইয়ুম ন জানো না? কারবালার যুদ্ধত শহীদ অইয়্যে দে লাশ অলর হন অবস্থা আঁরা তো ন জানি। তোঁয়ারারগুন তোঁয়ারা বেগ্গুন দফন গইজ্জো। ওরে আহলে বাইতর সদস্য যারা শহীদ অইয়্যে, মুহিব্বানে আহলে বাইতর সদস্য যারা শহীদ অইয়্যে, মনে অদ্দে তারার লাশ মোবারক এহনো কারবালাত ফরি রইয়্যে। সুন্নি অল বেগ্গুন হোসাইনি, ঠিক না? অনরা হোসাইনি ন? আচ্ছা, এন্দি দুয়া ফেরেশতা আছে না নাই? আঁরা যা হইর, যা গরির, বেগ্গিন ইতারা ন লেখের? আঁরা যদি হই, আঁরা হোসাইনি, ফেরেশতা অলে লেখিবো না ন লেখিবো? চাই আত্তান তুলি এক্কানা দেহো। এবলা আঁরা। ইয়ান কিল্লা তুলাইলাম হইত ফারন নি? ফেরেশতা অলরে রেকর্ড গরি দি দি। আঁরা বরখলবাসী অল হুসাইনি, আঁরা এজিদি ন। আঁরা এজিদি। তহন মাইয়াফুয়া অলে জোয়াব দেদ্দে, আঁরার শহীদ অলর হন অবস্থা, তারারে আঁরা চাইতাম যাইয়ুম কারবালার জমিনে। যদি তারারে কেউ দফন কফন ন গরে দে অয়, তইলে আঁরা তারারে দফন গইজ্জুম। এভাবে গেলগই ময়দানে কারবালাত। যাইয়েরে চায় দে কারবালার জমিন যিয়েন্দি যুদ্ধ অইয়্যিল, ওডা ময়দান বলে রক্তর বইন্যা। ইমামে হুসাইনর আওলাদ অলর রক্ত, ইনরে, এই রক্ত ইনরে স্বাগতম দিয়ে দে, জমিনত্তুন রক্তর ফোয়ারা উঠিল। ওরে, 3 দিন 3 রাইত যাবত আসমানত্তুন রক্তর বৃষ্টি অইয়্যিল। এই রক্ত বলে বেগ্গিন ফুয়াইয়েরে খালকুলুর মইধ্যে অর ফরিলি যেন লই দি হদ্দা হদ্দা ফাড়ি ফেলা, এড়িল্লা বলে ফাড়ি ফাড়ি টুকুরা টুকুরা লই। একজন লাশও ময়দানত দেহা ন যার, একজন লাশ। তহন মাইয়াফুয়া অল গুজরি গুজরি হাঁদেদ্দে। ও হইলজার টুরা ফুত আলী আসগর, মদিনা শরীফত্তুন, মক্কা শরীফত্তুন আইবার সমত, অ ফুত তুঁই আঁর বুকর ভুতর আছিলা, তোঁয়ারে আঁই অঙ্গ ছোঁয়াই ছোঁয়াই হাবাইলাম। অ ফুত, এহন তুঁই হন্নান্দি লুকি লই দে জমিনত। অ ফুত, তোঁয়ারা তো মৃত ন, তোঁয়ারা তো জিন্দা। এক্কানা গরি ডাক দঅ না, মারে মা হইয়েরে একবার ডাক দিলে অ ফুত, আঁই আঁই শেহেরবানুর খলিজা ঠান্ডা অই যাইবো। বড় গরি হঅ, সুবহানাল্লাহ। হন্দি লুকিলে এক্কেনে ডাক দে না ফুত। এইল্লা হই হইয়েরে ইমাম হুসাইনর বিবি শেহেরবানু, ইমাম হুসাইনর বিবি রুবাব, আর 13 বছরর সকিনা, এই মাইয়াফোয়া বেগ্গুন হাঁদের, লাশ বেগ্গুন ন দেখের দে। এক পর্যায়ে মাইয়াফোয়ার কান্নাকাটি শুনিয়েরে বলে পার্শ্ববর্তী গ্রামর মানুষ ভাঙ্গিয়েরে চলি আইস্যে। ফুছার লইল, ওবা, রসুলর বংশধর এডে কারবালার যুদ্ধ অইয়িল দে, লাশ অল আছিল দে, ইতারা হডে, অনরা দেইক্কো না? হদ্দে মাজান, যে তারিখে অনরারে ফিচ্ছাতি বাঁধিয়েরে লই গেইল গই। মারে মা, ইমাম জয়নুল আবেদিনরে ফিচ্ছাতি বাঁধিয়েরে লই গেইল গই দামেস্কর জবিনত। এদিন্না আসরত্তুন বেলত দেক্কি দে, এই লাশ বেগ্গুন সামনে লইয়েরে জানাজা ফরদ্দে, 1000 2000 ন, কয়েক লক্ষ জানাজার মুসল্লি দেক্কি। জানাজা ফর, তারা জানাজা ফর, তো জানাজা ফরিয়েরে তারা জানাজা দেখি আঁরার রুহ টানের, আঁরা দুঁতি গ্রামত্তুন এডে জানাজা শরিক অইতাম। কিন্তু আঁরা আইতে আইতে জানাজা খতম অই গিয়ে, মিনিটর ভিতর দেখিলাম দে বেগ্গুন হাওয়ার লয় মিশি গিয়ে গই, হনকিয়াই জমিনত বিদ্যমান নাই। তখন বুঝিত ফাইল্লাম দে, হায়রে, এগুন তো মানুষ ন, এগুন আওলাদে রসুলর জানাজা ফরিবেল্লাই ফেরেশতা অল আইস্যে দে। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর! আল্লাহ! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শুহাদায়ে কারবালা! ফেরেশতা আইত ফারে না? ফারে। হযরতে সাইয়েদনা সাদ বিন মুআজ রাদিয়াল্লাহু তাআলা আনহু, সাহাবায়ে রাসূল। ইবার জানাজাত বলে 70,000 ফেরেশতা আইস্যে। তো সাহাবায়ে রাসূলর জানাজাত যদি 70,000 আইয়ে, আওলাদে রাসূলর জানাজাত 70 লাখ আইত ন ফারে না? হদ্দে মা, আঁরা আইয়েরে 10-12 জন মানুষ ফাই, এগুনর চেহারা যে চাইত ন ফারি, নূর চমক মারেদ্দে, চোখ টানের। কিন্তু তারার কথাবার্তা বুঝিত ন ফারি, আহলে লেসান, তারা এক কিসিমর আরবি হদ্দে, আঁরা বুঝিত ন ফারি। মাজান, তারা দুই চার ফাঁচ জন উগ্গা উগ্গা কবর করে, সিরিয়ালত উগ্গা উগ্গা দফন গরে, উগ্গা উগ্গা কবর করে, উগ্গা উগ্গা দফন গরে, উগ্গা উগ্গা কবর করে, উগ্গা উগ্গা দফন গরে। এভাবে প্রায় 53 জনর মতো দফন গরি দিলে, বড় গরি হঅ, সুবহানাল্লাহ। তারপরে আর উগ্গা কবর কুরদ্দে অস্বাভাবিক এক্কানা লাম্বা বেশি। তই উগ্গোরে উগ্গো হদ্দে, কবরগো কিল্লাই লাম্বা গইত্তে লাইগ্গো দে? হদ্দে ময়দানত ফরি রইয়ে দে উগ্গো লাম্বা ব্যক্তি দেইক্কো না? ইবার ইতিহাস তো ন জানো। ইবার ফিট্টান উল্টাই চঅ না। ইবার ফিডেদি উগ্গো নয়, দুয়ো ন, 91 তীরর আঘাত আছে। সার মোবারক টুকরা গরি লই গেল গই। ইবারে ইমাম হুসাইনর বেটা ইমাম আলী আকবর, বড় মর্দে মুজাহিদ, যেবারে ইমাম হুসাইনে বুকুত লই বেড়াই ধরি হইল দে, ময়দানে কারবালাত গেলে তোঁয়ারে ফেরত দিবো না। ফজর লঅত উগ্গো উগ্গো গেইয়ে দে, এহন কিয়রে ফেরত ন দে। ও ফুত, আঁই তোঁয়ারে সাম্মদি দেখিলে অর নবী দেক্কি ফান লাগে, ফিছদি দেখিলে অর নবী দেক্কি ফান লাগে। হইলজার টুরা আলী আকবররে, তুই তো এক্কান ডাইরেক্ট শকলে মুস্তফা। তুই তো আঁর নবীরে হাডি ছিঁড়ি দুনি দস। তোঁয়ারে মিটাই দঅন মানি নবীর উগ্গো সুরত দুনিয়াত্তুন মিটি যঅন। ইবা আলী আকবর অস্বাভাবিক লাম্বা, মর্দে মুজাহিদ। ইবারে শোয়াই দিয়ে কবর ইবা। আর উগ্গো ছোড বাচ্চা ফাইয়ে দে, সার মোবারক টুকরা গরি নিয়ে গই। ইমামে আলী আসগর, ইবাল্লাই আলী দে উগ্গো কবর ন খুঁইজ্জো। এই গুরা ফোয়া উগ্গোরে আলী দে কবরত কেনগরি দিয়ুম? ইবারে ইমামে আলী আকবরর ডোয়ার মইধ্যে বুকর ভুতর শোয়াই দঅ। ভাইয়েরে ভাইয়ে বুকুত লই এই কবরত কিয়ামত পর্যন্ত থাকিবো। বড় গরি হঅ, সুবহানাল্লাহ। দোনো ভাইয়েরে একই কবরত শোয়াই দি, আমা ইতারা হদ্দে এই দুনো ইমাম আলী আকবর এবং আলী আসগর দোনো ভাইয়র কবর ইবান হইতে শেহরবানু এবং রুবাবে ওই কবরর ঝাপটা মারি ধরি ধরি কাঁদদ্দে গুজরি গুজরি। ফুল্লে ফুত আলী আসগর, আলী আকবর, আইবার সময় তোঁয়ারা আঁরার বুক ভরা ছিল ফুত। আজি কারবালার জমিনত তোঁয়ারারে দফন গরিয়েরে আঁরা বুক্কান খাইল্যা গরি মদিনা শরীফর জমিনত কায়েম গরি যাইয়ুম রে ফুত। বড় গরি কও সুবহানাল্লাহ। মদিনা শরীফর জমিনত কায়েম গরি যাইয়ুম। এদিন কেন গরি হারাইয়ুম ফুত। তোঁয়ারা বেগ্গুনরে আজিয়া কারবালার জমিনত রাখিয়েরে বুক এডিল্যা গরি কেনে খালি অই গেল। কাঁদদ্দে মাইয়াফোয়াল বলে জার জার গরিয়েরে। বড় গরি কও সুবহানাল্লাহ। আরে, কি দিন গেইয়ে দে, কি দিন গেইয়ে। যারা ইতারারে এইভাবে শহীদ গইজ্জিল, ইতারা তো আজানে কামত দিলে কুলুব আছিল, আছিল না ন আছিল? এতাল্লাই এজিদ সাহেবল্লাই দমস্ক যন ফইত্তো ন। আঁরার বউত তলে, বউত তলে, বউত এজিদ আছে। আইয়ুন কি হইতাম চাইলাম, চাই যে হঠাৎ বলে ঘোড়া চালাইয়েরে উগ্গা কাফেলা মদিনা শরীফত্তুন আইস্যে। মদিনা শরীফত্তুন উগ্গা কাফেলা ঘোড়া চালাইয়েরে আইস্যে দে খবর জানিবার লাই। উন্ত খবর, হনো মোবাইল নাই, টেলিভিশন নাই, দ্রুত খবর প্রচারর হনো ব্যবস্থা। খবর জানিবার লাই আইস্যে যে আওলাদে রসুলরে 1500 চিঠি দিয়েরে, কুফাবাসী অলে আদর গরি ডাকি আনিয়েরে, এইভাবে ফানিবন্দি গরি শহীদ গরি দিবো দে, এই ঘটনান সত্য না মিথ্যা যাচাই গরিবার লাই বলে উগ্গা দল আইস্যে। দল ইবে রক্তর বন্যা দেখি, মাইয়াফোয়া মরতফোয়ার চেহারা উজু চাই, তারার আহাজারি কান্নাকাটি দেখি অতি শোকে বলে ফাত্তর অই গিয়ে। তারাত্তে গালদি আওয়াজ বাইর ন, অতি শোকে ফাত্তর অই গিয়ে। হ্যাঁ? অনেকক্ষণ বাদে তারাত্তে এক্কানা হুঁশ আইস্যে। হদ্দে আইচ্ছা, যেগুন শহীদ অই গিয়ে তো গিয়ে গই। নবীর বংশ তো একজন অইলেও দেখি, ইমাম জয়নুল আবেদিন এবং মাইয়াফোয়াল আছে। এগুনরে যদি হনো উফায়ে বাঁচাই রাখি, হনো কষ্ট বিষ্ট গরি মদিনা শরীফ ফার গরাই ফেলাইত ফাইজ্জি দে অয়, তইলে ইনর মাধ্যমে অইলেও কিয়ামত ফইজ্জন্ত রসুলর সিলসিলা জারি থাকিবো। আওলাদর সিলসিলা। তহন তারা তাড়াতাড়ি গরি তারারে খানা হত্তুন দিবো? তো মুসাফের অলত্তে তৎকালীন আমলত বলে ফুয়ানা কিছু খাবার থলির ভুতরে থাইকতো। তো আত দিয়েরে দুই ডইল্যা দানা ফাইয়ে বলে, দুই ডইল্যা দানা। দুই ডইল্যা দানা এগুন লই, আত ডঁর, মানুষ ডঁর, এতে এগুন, অঁউল ডঁর, এনে ফিসি বলে। ফিসি, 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 ইনরে চুর গরিয়েরে, ফানি দি মাখিয়েরে, খরইর লাড়ু বানাই দে ডইল্যা গরিয়েরে, উগ্গা উগ্গা, উগ্গা উগ্গা দলা ফাঁকি। তইয়েরে, মাইয়াফোয়া মরতফোয়া বেক্কুনে হদ্দে, মা, আজিয়া 40 দিন অইয়ে অনরা খানা ফিনা ন হন দে। উয়াস। মারে, আঁরার আতত্তুন, আঁরা দমস্কবাসী ন, আঁরা কুফাবাসী ন, আঁরা মদিনাবাসী। আঁরার আতত্তুন অনরা খানা কবুল গরন। সুবহানাল্লাহ। তা আল্লাহ বরকত দিয়ে দে। এক গরস খাইলেও আল্লাহ যদি বরকত দিতে চায়, ফেট ভরে না ন ভরে? হনো বলতে তারা খানা খাইয়ে, খানা ফিনা খাই, এলা ঘোড়ার ফিডর উঅর, গাধার ফিডর উঅর, যিন যিন লই গিয়ে আর কি। আস্তে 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 তারারে কিছুক্ষণ আঁডাই, কিছুক্ষণ আঁডাই, কিছুক্ষণ ঘোড়ার ফিডর উঅর গরি গরি মদিনা শরীফর বর্ডারত ফঁছাই। এখন মদিনা শরীফর ভিতরে খবর গিয়ে, মদিনা শরীফর মানুষ ঝাঁকে ঝাঁকে উজর দে, আওলাদে রসুল শোকাহত পরিবাররে সান্ত্বনা দিবার লাই আইয়ের। মাইয়াফোয়ালরে বেড়াই ধরি কাঁদের দে, শেহরবানু, অনরার লাই আঁর বাপ গিয়ে দে, হডে রাখিস্যো হঅ, শহীদ অই গিয়ে। ও শেহরবানু, অনরাল্লয় আঁর ভাই গিয়ে দে হডারা কিচ্ছু হঅ, অনরাল্লয় আঁর স্বামী গিয়ে দে হডারা কিচ্ছু হঅ। এইভাবে মাইয়াফোয়ারে মাইয়াফোয়ায় বেড়াই ধরিয়েরে গরি খাই খাই হাঁন্দদ্দে মদিনা শরীফর বর্ডারত। বড় গরি হঅ, সুবহানাল্লাহ। জার জার গিয়ে গই। কেনে, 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 কেনে? হযরত সাইয়েদনা জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু বলে, মদিনায়ে মুনাওয়ারার ভিতরে ঢুকি গিয়ে গই। অজু কালাম বানাই ঢুকিয়েরে, গিলাফ শরীফর ভিতরে সর মোবারক ঢুকাই দিয়েরে, আস্তে গরি নানা জানর কদম বেড়াই ধরিয়েরে, উগরে হাঁদি উডি ডাক দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনর আওলাদ অলর উদ্দি এতিক্কিন ছুরি চইল্যে দে, অনে কেনে মদিনা শরীফর জমিনে সবর গরি আছিলেন হঅ, ধৈর্য ধারণ গরি আছিলেন হঅ। এন হইয়েরে হাঁদদ্দে, এত্তে বলে আঁর নুরুন নবীর রওজায়ে পাক থর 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 কাঁপি উইট্যে। ভিতরত্তুন আওয়াজ আইয়ে, জয়নুল আবেদিন, ন হাইন্দো, সবর গরো, ধৈর্য ধারণ গরো। তুঁই কেনে বুঝিলা দে, আঁই এডে আছিলাম দে? অসম্ভব। আঁই তোঁয়ারার উয়ারে কারবালার জমিনত আছিলাম। যে সমত আঁর হুসাইনর গর্দন শরীফর উদ্দি খাওলা বিন এজিদে যত তলোয়ার চালাই দের, আদিক্কা সর মোবারক উডি যাইতো চাদ্দে, আঁই ডাক দিয়েরে আল্লাহর হাছে ফরিয়াদ গইজ্জি দে, আল্লাহুম্মা আতিল হুসাইনা সাবরাও ওয়া আজরা। আল্লাহ, তুই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে, ধৈর্য ধারণ গরিবার ক্ষমতা দে। ফজল্লাহ তার হুসাইনে হুসাইনরে শহীদ গরাইয়ে, নিজেও শহীদ অই যার। আল্লাহ, golden A plus পাইবো দে আঁর নাতিয়ে। ও আল্লাহ, তুই আঁর হুসাইনে তো ইসলামরে জিন্দা গরি দিয়ে, কিয়ামত পর্যন্ত ইমানদারর চোগর ফানি ভাসাই দিয়েরে, ইমানদারর ইমান তাজা গরি দিয়ে। আল্লাহ, তুই ধৈর্য ধারণ গরিবার ক্ষমতা দিও না। বড় গরি হঅ, সুবহানাল্লাহ। আঁই ময়দানে কারবালা আঁই আছিলাম, যখন আঁর নাতিজান ইমামে হুসাইনর সরে পাকরে টুকরা গরি ফেলাইয়ে, জমিনত ফরিবার আগে আগে, ওরে আঁর রসুলে পাকে আঁর নাতির সর মোবারকরে বুকুত লইয়ে, লইয়েরে জমিনত গরি খাই দি, আঁর নাতির রক্ত আঁর দাড়ি মোবারক লাল অই গিয়ে দে, চেহারা লাল অই গিয়ে দে। তুঁই যাইয়েরে আঁর বিবি উম্মু সালামাত্তু ফুছার লও, ইবা দেইক্যে দে, আঁই হাঁদির দে, আঁর চেহারা লাল অই গিয়ে দে। আঁত্তু ফুছার লইল দে, ইয়া রাসূলুল্লাহ, মা ইউবকিকা, অনরা হাঁদদ্দে হনে, এনগরি হাঁইনতে লাইগ্যোন দে কিল্লাই? তখন আঁই জোয়াব দিলাম দে, শাহিদতুল হুসাইনা আনিফা। এই মাত্র আঁর হুসাইনরে কারবালার জমিনে সর মোবারক টুকরা গরি ফেলাইয়ে দে। ও বিবি, আঁই সর মোবারক লইয়েরে গরি হাইন্দি। বড় গরি হঅ, সুবহানাল্লাহ। মানাকিবে আহলে বাইতত হাদিস ইন নয় নি? মেশকাতত, মানাকিবে আহলে বাইত। হাদিস শরীফ। আবাজান, ইন আঁরা বাদে আরো বউত হুজুর অল আছে দে, ইতারা কি ন ফরে না? হনোদিন একবার হইয়ে না? আঁরা দেখাই দিলে হয় দে ইবা গাইল দে, ইবা ন আইন্যে, ইবা গাইল দে। আঁই স্টেজত উঠিবার আগে বউত জনে ডরাই দিয়ে, হয় দে ইবা গাইল দে। আচ্ছা বাজি, গাইল দে দে ডুমর ফোয়ালা না? আরে, মুলুইয়ে গাইল দে না? তো গাইল দিলে এদুন মানুষ আঁর ওয়াজ শুনত দেখিলে। ইনুত তো হন আছিল দে হুজুর, অনরে টিঁয়া ফইসা দি ওয়াজ গরিবাল্লাই আন্নি, অনে যেত্তে গাইল দঅ, দূর গরি এক্কানা বডি হডি যঅ গই। হইতো। তো ফিছেদি ফিছেদি গাইল দে বুলি হয়। এতাল্লাই ইমান আনন বড় হতা ন। ইমান ইয়ান রক্ষা গরন বললি, অনত্তু চতুর্মুখী খেয়াল থাকন ফরিবো, ঠিক না বেঠিক? হন্ডে ইমান চুরাইয়ের। অনরা ঘুম যাইলে ঘরর দরজা বেগ্গিন বাঁধো না ন বাঁধো? না এক্কান মেলিয়ে রাখো? কিল্লাই বাঁধো? চোর হল বুলি। আইয়া, তাই ইমানর দরজা চাইরোদি যিন আছে বেগ্গিন বাঁধন ন ফরিবো না? আতিক্কা যদি ইমান চোর হলে যাই কেন? ইমান চোর অইলে আর গলে ইমান ধ্বংস গরিবাল্লাই বউত আইয়ে। এক একজন এক এক চ্যানেল লই, এক একজন এক এক সুরত লই আইয়ে। অনরাত্তু হুঁশিয়ার অন দরকার আছে। বাড়াবাড়ি ন গরি হুঁশিয়ার অইবে দে। আজি আঁরার হুজুর আল্লামা এম এ মতিন শাহ, মান্নান শাহ হুজুরর জুবানত্তুন। ইবা হনো ওয়াজি বক্তা ন। ওয়াজ গরের ন। ইবার বক্তব্য, ইবা তো ডাইরেক্ট ইমাম গজ্জালি। ইবারে আঁর হুজুর আল্লামা সাব সাব কেবলা হইয়ে দে, ইবা জন্নতি মানুষ। আওলাদে রসুলর জুবানেদি বারি দিয়ে, জন্নতি মানুষ। এতুগ্গুন কুরআন হাদিসর তর্জমা গইজ্জে, এতুগ্গুন দিক নির্দেশনা সুন্নি অলরে রাজনৈতিকভাবে, অরাজনৈতিকভাবে বেগ্গিনর সেবা যত্ন গরেদ্দে একজনে। ফইসা ন তোয়ায়, ফইসা তোয়াইলে ইবার তো 20-30খান বিল্ডিং অইতো। ইবার বক্তব্য নিবেন। বউত মর্দ মুজাহিদ। ছাত্র জীবনত এডিল্যা। বেগ্গুনে ফন্না ফরে দে, ইবা ফন্না ন ফরে। ইবা আঁডি আঁডি চায়, ফোয়ালে ফরের না ন ফরের। কে ডাকিলে বই মত্তর এনে কিতাব বুঝাই দিতো। যে ক্লাসর কিতাব অইবো, বুঝাই দিতো। ফোয়া বেগ্গুন ঘুম গেইয়ে গই। আস্তে গরি ল্যাম্পর সাইডদি কিতাব দি, ফোয়ার হনো মিক্কা ন যাইবার লাই। এই ফরা শুরু গইজ্জে দে, এডিল্যা এক ফালাক চাই, কিন্তু বিরাট ফজর অইয়ে, ফন্না, সারা রাইত গিয়ে গই দে ফন্না ফইত্তে, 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 ফইত্তে। এতাইন ফন্না ফইজ্জে। আর দেক্কি দে, এতা জামিয়াত, হুজুর কামেলত ফরে না, আঁরা আলেমত ফরি দে। দুরুদ শরিফ ফরো, সালাতুন ইয়া। বউত বড় এলমদার। ইন আতাই ভাবে শাহেনশাহে সিরিকোটর দরবারত্তুন ইবা ফাইয়ে দে ইন বেগ্গিন। ইন হনো কসবি এলম ন। এডে আতাই এলমও বউত আছে। ইবার বক্তব্য নিবেন বেগ্গুনে। আচ্ছা, যাই হোক, আঁই কি হইতাম চাইলাম উনন। চাই যে রসুলে পাক সাহেবে লাওলাকর রওজায়ে পাকর ভিতর ইমাম জয়নুল আবেদিনর লয় নুরুন নবীর লয় হতা চলের। তাইলে প্রমাণ অইলদে কি? নবীও হায়াতুন নবী। হঅ না, নবী ইবাও হনো মৃত নবী নে? যেবা কারবালার ময়দানত যাইত্তারে হুসাইনর সরে পাকরে বুকুত লইবাল্লাই। ইবা বরখল প্রাইমারি স্কুলর মাঠত নাতি জানর এতদিন চর্চা চলেদ্দে, এডে আইন ন ফারে? ইয়ান আঁরার ইমানর বিশ্বাস। ইয়ান আঁরার ইমানর বিশ্বাস। হদে আঁরা তো ন দে। হই আইলু। উগ্গা লাডি ল। এক্কানা গুতাই। হনো চেয়ারর তলে লুকি লই নে চাই। এডিল্যা হইন্যা মুলইও আছে। আঁই নাম ন হইদ্দেরি। আছে না না? আচ্ছা, আচ্ছা, এ বেডারে বুঝার লাইবো দে। না বলে নবীরে চাইবার আগে তোঁয়ারে ডিউটি গরিবাল্লাই দুয়া ফেরেস্তা দিয়ে দে। এ দুনুয়ারে তুঁই হনোদিন দেইক্কো নি? ন। তই তোঁয়ার গল লয় বাজাইয়ে, শায়ের গল লয় বাজাইয়ে, এ দুনুয়ারে হনোদিন ন দেইলে, এত ডামিশ গর, নবী কেনে চাইতে বই রইলে? বদবখত, ইন জাহান্নামি মুলই। এসব কথা মাইনষরে হন, নবীর শানত এডিল্যা বেয়াদবি গরন। হ্যাঁ? হ্যাঁ? না, না, যাক। এরা যারা মাহফিলর আয়োজন গইজ্জে, ইতারা আঁরে ডরায়। ইতারা হয় দে হুজুর, অনরে ডরাই। এক্কানা সিধা সিধা ওয়াজ গইজ্জো, কি কি সাইড এফেক্ট ন গইজ্জো। দুরুদ শরিফ ফরো, সালাওয়াত। আইয়ো কি হইতাম চাইলাম, ইমামে হুসাইন বেটা বউত হতন হাঁদিলো। হান্নাকাটি গরি বাইর অনর ফরে ইমামে জয়নুল আবেদিনর জবানত্তুন ফুরা কারবালার ঘটনা শুনানর ফরে, ওরে মদিনাবাসী বেগ্গুন বলে উত্তপ্ত অই গিয়ে গই। প্রতিবাদ সভার উঅর প্রতিবাদ সভা, প্রতিবাদ সভার উঅর প্রতিবাদ সভা। কিভাবে আওলাদে রসুলরে এভাবে এই নিয়ারে শহীদ গরি দিলো, আঁরা কুফাবাসীর বদলা লইয়ুম, এজিদর এডিল্যা জালেম সৈন্য অলর বদলা লইয়ুম। এন হই হইয়েরে প্রতিবাদ সভা গরের, বড় গরি হঅ সুবহানাল্লাহ। ইবারে যাইতে গো হঅ। ফট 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 গরি দিন। আচ্ছা, আইয়ো। উনন, উনন। প্রতিবাদ সভা গরেদ্দে, বদলা লইবো হইয়েরে। তে এডে বেগ্গুন কি হোসাইনি নে? এডে দুয়া উগ্গা এজিদি নাই নে? এই মাহফিলত যেতুগুন মানুষ আইস্যে, বেগ্গুন কি পাক্কা সুন্নি নে? এডে দুয়া উগ্গা মুন্নি ন আইস্যে না? আঁরা কি হই ন হইর এক্কানা কেসার মেসার গরিবেল্লাই। এডে কে থাকে? দুয়া উগ্গা মুন্নি। আচ্ছা, যাক। মুন্নিও থাকে। যাক, মাল লয় হোয়া, ধান লয় সোবা। এডিলে থাকে। আচ্ছা। এই তারা চিডি লেখিল, এজিদ, তুই বই রইয়স দে না? খবরদার, সৈন্য যিউন কতল অইয়্যে, কতল অইয়্যে, যিন আহত অই গিয়ে, আহত অই গিয়ে, যেগুন মজবুত আছে, এগুনর লই সৈন্য আরো বৃদ্ধি গর, গরিয়েরে, ছদ্মবেশে অস্ত্র শস্ত্র দিয়েরে, মদিনা শরীফ ফাটাই দে। গভীর রাতিয়া মদিনা শরীফর চারিওদি তারা চাই যিবি গই। হঠাৎ একদিন রাতিয়া ঘুমন্ত অবস্থাত মদিনা শরীফর প্রতি ঘরে ঘরে হামলা চালাইয়েরে ঘুমন্ত অবস্থাত মদিনা শরীফর যুবক বেগ্গুন জবো গরি দঅন ফরিবো। এভাবে তারা পরিকল্পনা গরি হঠাৎ এক রাতিয়া হামলা চালাইয়্যে দে মদিনা শরীফর ঘরে ঘরে। আল্লাহ রে, যুবক যুবক ফোয়ালরে জবো গরি দিয়ে দে, শহীদ গরি দিয়ে দে। একজন নয়, দুইজন নয়, 1000 নয়, 2000 নয়। কিতাবত লেখের দে বরাবর এক রাইতে 10,000 মদিনা শরীফর যুবক শহীদ গরি দিয়ে। কি হামলা চালাইয়্যিল ঘুমন্ত অবস্থাত। তখন তারা যাইয়েরে মদিনা শরীফর মসজিদরে ঘিজ্জে। তার মানে আজিন হাড়ি ন ফারে, ইন ফজরত আজান দিলে মদিনাবাসী অল মসজিদত যাইবো গই নমাজ ফরিবেল্লাই। তারা নমাজ ফরিবেল্লাই আইলে উজু কালাম বানাই যেত্তে কাতারবন্দি অইবো। সজিদাত গেলে আঁরা বেগ্গুনরে সজিদাত জবো গরি দিয়ুম, বড় গরি হঅ নাউজুবিল্লাহ। আচ্ছা, এ ধরনর পরিকল্পনা গইজ্জে দে ইন এন্দু ন, বদ্দু ন, দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, মিসওয়াকওয়ালা। এতাল্লাই অনরা বুজুর্গ দেইলে এত খুশি অই ন যাইয়ো। উগ্গা মিটার এক্কানা গলাই দি চাইয়ো, বুজুর্গ অইবো বুজুর্গ না বুজুর্গু। আঁরার দেশর মানুষ সরল সোজা দে, হঅরে চঅরে বিরাট দেখিলে হয় দে বাপ, এইয়ুন এনে কেঁচা ফেরেস্তা, এনে বেহেস্তত্তুন ডুব মারি আজি আইস্যে দে। হঅর এক্কান দিয়ে ন, 28 টোয়া ন আরে ফিঁদে। সলে লাগাই দিলে খুলতে খুলতে ফুরি যাইবো গই। ইন বেগ্গিন তকল্লুফি, বানাওয়াটি। যত বানাওয়াটি বেগ্গুন সুন্নি জামাতর হাছে ধরা হন ফরিবো ইনশাআল্লাহ একদিন না একদিন। সুন্নি অলে ঠার ন ফাইলো, ঠার ন ফাই সুন্নি অঙ্গ সংগঠন বুলি মনে গরি কেরে মহব্বত গইল্লো, কিন্তু বুতলান যিন ভিতরে আছে ইন একদিন জাহের অইবো। কিয়া? الظاهر عنوان الباطن। যার অন্তরর ভিতরে বুতলান আছে, একদিন ঠাস গরি গালদি বাইর অই যাইবো। দেখিবা দে হই ফেলাইবো দে, খোদা বড় জালেম আছিল, খোদায় এক মাস রোজা দিয়েরে ইমানদারর উঅরে জুলুম গইজ্জে। হই ফেলাইয়্যে ইন জোগাড় গরির, জোগাড় গরির, 12-13 আন জোগাড় অইয়্যে, ছাইজ্জুম ইনশাআল্লাহ। জুলুসত, জুলুসত ছাইজ্জুম। মানে সাধু অল, আঁসা আঁসা কি সাধু না জাদু, ধরা ফরিবো। টাইম আইয়্যে। সুন্নি অলরে গ্রাস গরিবেল্লাই সুন্নি বেশে ফইজ্জন্ত মানুষ ফাটার এই দেশত। হতায় হতায় মদিনার হতা, হতায় হতায় মদিনা। পেশাবখানার দুয়ারত গেলে মদিনা, পেশাবখানার দুয়ারত গেলে মদিনা। মদিনা মানে তো শহর, মদিনা মানে কি? তই রসুলর মদিনা যদি অয়, উয়ারে উয়ারে শরীফ হঅন ন ফরিবো? মদিনা শরীফ, মক্কা, গিলাফ, কোরআন, হাদিস। তইলে যারা মদিনা হইয়েরে শরীফ ন হয়, ইন আরেক কিসিমর বেয়াদব। যেন আজি অলত্তে বুঝাইল্লো, ইতারা মক্কা শরীফ দেইক্কেদে, মদিনা শরীফ যেত্তে আজি নিবার লাই চায় গাড়িত গরি। ইতারা উদে কি হয়? Medina, Medina, Medina. Driver all. আর মদিনা শরীফত্তুন যেত্তে মক্কা শরীফ ফরে, মক্কা, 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 মক্কা। তইলে ইন কিয়া ড্রাইভার অলে মক্কা মদিনারে ইজ্জত গরি হইজ্জে না? তো মুলই সাজিয়েরে যদি ড্রাইভারর হেঁচুল লইয়েরে কে আঁরার ভিতরে আইয়ে, ইন খুব দ্রুত ধরা ন খাইবো না? হ্যাঁ। সালাতুন ইয়া। মদিনা শরীফ আর ফজরর নমাজ ফইত্তো কেন ন যায়, জোহরর নাই, আসরর নাই, মগরিব নাই, এশা নাই, মানুষজন বেগ্গুন ফার অই উইট্টো গই। এত বড় হামলা চইল্যে দে, লাশ দফন গরিন ফইজ্জন্ত কেউ নাই। দ্বিতীয় দিন মদিনাবাসী অলরে চেতাইবার লাই এডে মসজিদে নববীর ভিতরে গাধা বাঁধিল, ঘোড়া বাঁধিল, উট বাঁধিল। এডে ফাখানা গরাইল, ফেস্রাব গরাইল, বেইজ্জত গরাই দিল। কি গরি দিল? বেইজ্জত গরি দিল। এইভাবে যেত্তে মদিনা শরীফর মসজিদরে বেইজ্জত গরের, তখন আর দেরি নাই। সঈদ ইবনুল মুসাইয়্যিব নামে একজন খায়রুত তাবেঈন, ইবা আস্তে গরিয়েরে নিজরে নিজে পাগল সাজিয়েরে গেইয়্যে, এডে এডে হালি টালি মাখিয়েরে উইদ্দা গা অইয়েরে গেইয়্যে, যাইয়েরে তারার অবস্থা বেগ্গিন দেইক্যে, দেখি ডল্লা, কে কে হদ্দে ইবারে হাডি ফেলো, আর কে হদ্দে نہیں چھوڑو، یہ دیوانہ ہے، پاگل ہے۔ হদ্দে তো আঁই ডরে ভয়ে মিম্বরে রসুলর তলে যাই লুকাই থাক্কি। কারণ মদিনা শরীফ আঁর নুরুন নবীর মিম্বর ইয়ান অসল। মিম্বরে রসুলর তলে আঁই লুকাই থাক্কি। হদ্দে এইভাবে 3 দিন যাবত দেখিলাম দে, তারা গাধা বাইন্দি, ঘোড়া বাইন্দি, যেই মসজিদে নববীত এক রাকাত নামাজ ফইল্লে 50,000 রাকাতর সওয়াব অয়। এডে গাধা বাইন্দে, ঘোড়া বাইন্দে, আগাইয়ে, মুতাইয়ে, বেইজ্জত গইজ্জে, জমাত বন্ধ গরি দিয়ে। তইলে নামাজ ফরন যায়, নামাজ বন্ধ গরিত ফারে না? তইলে বুঝা যায় তারার নামাজ অইলদে বানাওটি। তারার নামাজ অইলদে, নামাজ ফরন হনোদিন নামাজ বন্ধ গরিত ফারে না? নামাজ ফরন হনোদিন মসজিদ বেইজ্জত গরিত ফারে না? তখন খোদার কসম গরি হইদ্দি, 3 দিন ফইজ্জন্ত জমাত বন্ধ অই গেল, নামাজ বন্ধ অই গেল। ওরে, এর হায়াতুন নবীর রওজায়ে পাকত্তুন ফাঁচ ওয়াক্তত ফাঁচবার আজান ফইজ্জে দে শুনিলাম। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! হায়াতুন নবী! জিন্দাবাদ! পবিত্র শুহাদায়ে কারবালা! জিন্দাবাদ! ফাঁচ ওয়াক্তত ফাঁচবার আজান ফইজ্জে দে শুনিলাম হায়াতুন নবীর রওজা পাকত্তুন। তইলে অনরা হন, মসজিদ বেইজ্জত গরন, এখনো ফইজ্জন্ত কেউর কেউর অভ্যাস আছে না নাই? জমিয়তুল ফালাহ মসজিদত আঁরার জালাল সাহেব হুজুররে ঘিরি 2500 জুতা মাইজ্জে না? 2500 জুতা মাইজ্জে না? কলমা লেখা আছে দে, এডে কলমা বেড়াই যাইয়েরে জুতা ফইজ্জে না? কেনগরি মসজিদর ভিতর জুতা মারামারি গরি দিল? অনরা ভাইয়ে ভাইয়ে হইজ্জা বাজিল, ফারিল্যা ফারিল্যা হইজ্জা বাজিল, মসজিদত্তুন নেলি যাও গই, ঠিক না বেঠিক? অত হইজ্জা গইল্লে বাআরে গইজ্জো, মসজিদত হনো হইজ্জা? তে যারা মসজিদত জুতা মারামারি গরিত্তারে, এই উনারে এজিদ। এগুন হন? ঢাকা বায়তুল মুকাররম মসজিদত মসল্লাত অল লাগাই দিয়ে না? শেরে বাংলা চর মাজারত এই আধা ট্রাক ইটা মাইজ্জে না? তো এজিদ সাহেব এল্লা দামেস্ক গেলে যাইতেন। আঁরার বউত তলে, বউত তলে, বউত এজিদ আছে। এই লয়, অডক বডক ন গরিবেল্লা, খাওয়া লোয়া ন গরিবেল্লা, বিয়া শাদি ন গরিবেল্লা। কোরআনর মানো, হাদিসর মানো। তঅনরা গরো দে কি ইত্তাম? সুরতে গেলে মুসলমান মনে গরি। হরা গাছত মিডা ফল ধইত্তো ন, বন্ধু। হরা গাছত মিডা ফল ধইত্তো ন। গাধায় ঘোড়ায় জুজালি বলে হস্সর অয়। দুশমনে রসুল অইয়্যে, মুহিব্বানে রসুল মিয়াইলি। এডে বাইরে বুঝি ইবে হস্সর। ইবে ফন্না গুন্না ফইত্তো ন, ইবে তেমনি ফতর যায়। হারিলে বুঝি বেগিন টে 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 টে। গাধায় আর ঘোড়ায় জুজাইলে হস্সর অয়। ইয়া, যেত্তুন এত্তুন বিয়া গইল্যে, ফেডে ইবাত্তুন ভালা বউ অইতো ন। হরে গাছত মিডা ফল ন ধরে। ইনশাআল্লাহ। আঁরা অদ্দে কিত্তাম। যে এন্নিতে বুঝের। ভালা মাইনষর ফোয়া দে ঘরর হতা বাআরে ন হদ্দে। ইজ্জত সম্মান যাইবো গই দে। আর নইলে ফইল্লা নম্বরত গালর বাঁশে ঘরত দখল ন গরে। কি বিয়া গইল্লাম এতান বাঁশ কেনে? হ্যাঁ, ইনত্তু হইলজা ফোঁচা বাঁশ দেবে, দুশমন রসুলর মাইয়াফোয়া মরতফোয়া বেগ্গুনত্তু হইলজা ফোঁচা বাঁশ বাইরিবো দে, ইন নুরানি জর্দা খাইলে হইতো ন। সালাতুন ইয়া। ওই মাথাত্তুন এই মাথা বেগ্গুন সুন্নি আলেম। কে আর ঠোঁট লাল গইজ্জে না? নুরানি জর্দা খাইয়ে না? এডিল্যা মুলই বউত স্টেজত দেবে দে, এনে লসি ইনরে আর এনে এনে গরে। ঠোঁট দুনু একবারে বুলবুলির ফড়ির ডইল্যা লাল গরি দিয়ে। কি খাইয়স দে? হদ্দে নুরানি জর্দা। কিল্লাই? বাঁচাইবার লাই। আরে গালর বাঁশ দুঁরাইবার লাই যদি নকল নূর দিয়েরে যাই গই, আসল নূর নবীর আশ্রয় লইলে তোর জাহান্নামর আগুনত্তুন বাঁচাই দিবো। জর্দা ইন কি নূর না? নাম তো এই দাও। এ হতিন আদা ফাতারে গুঁড়ো গুঁড়ো গরি হাডিয়েরে এডে মিডে মিয়াই দি হদ্দে নুরানি জর্দা। 28 টোয়া কুড়া গাড়িয়েরে সানে দিয়ে নুরানি মাদ্রাসা। বেরায়তত্তুন যদি নূর অয়, আদা ফাতা যদি নূর অয়, নবী কি মেডি নে? তে নবীরে মেডি হদ্দে, নূর ন হদ্দে, এডিল্যা বউত মুসলমান নাই নে? এই নূর চিনিবার লাই কারবালার মাহফিল। সালাতুন ইয়া। আইয়া মুরব্বি, কি হইতাম চাইলাম? মুরব্বি অল, বুঝাইতাম চাইলাম দে, মক্কা শরীফ, মদিনা শরীফ তারা দখল গরি ফেলাইলো। মদিনা শরীফ তারা দখল গরি ফেলাইলো। এহন এজিদি অলর দখলে মদিনা শরীফ। তখন তোয়াই চাদ্দে তন্ন তন্ন গরিয়েরে ইমাম জয়নুল আবেদিন হডে আছে, ইবারে এবারা খতম গরি দিম কা, কারবালাত্তুন ইবারে ছাড়ি দিয়েরে, আঁরা মস্ত বড় ভুল গইজ্জি, বড় গরি হন, নাউজুবিল্লাহ। খবর ফাই দে ইবে মক্কা শরীফ গিয়ে। ইবে হডে গিয়ে? মক্কা শরীফ গিয়ে। মক্কা শরীফ যাই, ইবে হনকিয়ার ঘরত আশ্রয় ন লয়। ইবে আশ্রয় লইয়ে দে হডে জানো নি? আল্লার কোরআনে যেডে হইয়ে এডে। কোরআন শরীফর আমল গইজ্জে। আল্লার কোরআনে হদ্দে, কাবায়ে মুআজ্জামা ইয়ান এন এক্কান নিরাপত্তার ঘর। এডে যদি হনকিয়ায় গলে, ইবারে হাডন মানা, মারন মানা। ومن دخله كان آمنا. আল্লার ঘরর ভিতর গলিলে ইবারে হাডন মানা, মারন মানা। আল্লার ঘরর মধ্যে মারামারি নাই। কাবা মুআজ্জামার ভিতরে গলি গই। তখন বলে এজিদি সৈন্য অল বেগ্গুন কাবা শরীফ গিয়ে তন্ন তন্ন গরি তোয়াই ন ফাই, খবর ফাই দে কাবা শরীফর ভিতরে আছে। এহন ইমাম জয়নুল আবেদিন কাবা শরীফত্তুন বাইরিবার লাই তারা চারিওদি কাবা শরীফরে ঘিরিয়েরে, ফাত্তরর ঢাল মারিয়েরে, উগ্গো উগ্গো ফাত্তর এক একজনে মারা শুরু গইল্লো দে। হাজার হাজার ফাত্তর মারার দে, আল্লার ঘর বেড়াই বেড়াই মারি মা, যে ঘর উজু একবার নজর তুলি চাইলে 70,000 গুনাহ মাফ অই যায়। যে কাবা উজু একবার চাইলে ক হাজার গুনাহ মাফ অয়? আজিয়া হজত গেলে আসরর নামাজ ফইত্তো বইলে আল্লার ঘরর সামনে আর ন উডে। হদে ভাই, এবেডে হন মগরিব অক্ত, এডে গম লাগে। মগরিবর নামাজ ফরি হদে ভাই বয়। আবার সাথে সাথে এশার অক্ত। এশারর নামাজর ফরে হদে বলে কেনে তোয়াফ গর। তোয়াফ গরি আর ঘরত গিয়ে গই, বাসাত গিয়ে গই। যে কাবা শরীফর সৌন্দর্য হাজার হাজার বার চাইলেও চোখ ন জুড়ায়। এডিল্যা কাবা শরীফ বেড়াই বেড়াই ফাত্তর মারদ্দে। দাড়িওয়ালা, টুপিওয়ালা, ওরে ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা অলে খোদার কাবা বেড়াই ফাত্তর মারদ্দে। এক পর্যায়ে ফাত্তরে ফাত্তরে ঘষা খাই হালা গিলাফ শরীফত বলে আগুন ধরি গিয়ে। আগুন দ দ দ দ দ গরি উর্মিক্কা উইট্টে গই। উডিয়েরে কাবা শরীফর ছাদর দুইয়ান ইব্রাহিম খলিলে কোরবানি দিলে দুব্বা, বেহেস্তি দুব্বা, ইবার শিং দুনুয়ান এডে সামাইলিল। উরে জন্নতি দুব্বারে জাগা হডে দিবো? এতাল্লাই কাবায়ে মুআজ্জামা সাদরুদ্দিন। যাইয়েরে আগুন যেত্তে হামলা গরি ফেলাইয়ে, তহন আল্লাত্তে গোস্সা উডি গিয়ে গই। আল্লাহ হদ্দে, এজিদ, তোর কর্মকাণ্ড আঁই বউত দিন লই চাই আছিলাম। এই এজিদ, তুই প্রথমত আওলাদে রসুলরে ফানিবন্দি গরি অকাতরে শহীদ গইজ্জস। ইয়ার ফরে তুই মদিনা শরীফর মসজিদরে হামলা গইজ্জস। মদিনা শরীফর 10,000 যুবক শহীদ গইজ্জস। আবার কাবা শরীফ আইয়েরে আঁই খোদার ঘররে এইভাবে বেইজ্জত গরদ্দে, আঁই খোদা আর হতদিন চাই দেইক্কুম? আজিত্তুন তোর বিচার শুরু অই যাউক, বড় গরি হঅ, সুবহানাল্লাহ। আজিত্তুন তোর বিচার শুরু অই যাউক গই। দুরূদ শরীফ ফরো, সালাতুন ইয়া। এজিদ বলে আতিক্কা, যেদিন কাবায়ে মুআজ্জামার ছাদর মইধ্যে উন ধইজ্জে, ঠাস গরি তিয়াত্তুন বলে হদ্দা ফরে ঢালি ফরি গিয়ে। ফরি মত্তর গালদি আওয়াজ বাইর অদ্দে, আল আতাশ, আল আতাশ, হাতিল মা। ও বাদশালাইন, তোরা ফানি দে, ফানি দে। আঁর রুহ জ্বলদ্দে, ফিফাসায় রুহ জ্বলদ্দে, তোরা রে ফানি দে। হোসাইনরে ফানি দইন্না ন থাইলেও, এজিদরে দইন্না আছে না নাই? তহন তার বন্ধু বান্ধব অলে তাল্লাই ফানি আনের। এই ফানি খাইবো কেনে? ফিছে আদ্দন ওয়ান বলে ফিছেদি টেকলর ডইল্যা বাজাই দিয়ে আগুন। এডে ফানি ঢালতে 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 কয়েক ঘন্টা ঢাইল্যে। ঢালা বন্ধ গইল্যে, ফানি দে, ফানি দে, ফানি দে, রুহ জ্বলদ্দে, জ্বলদ্দে। হদ্দে, এজিদ, তুই উগ্গুয়া বাদশা, এতাল্লাই এতক্ষণ ফানি দি, অইন্য কেউ অইলে ন দিতাম। 12-13 ড্রাম ফানি গলাই দিলাম, ইন গেল হডে হঅ। তোরে 10-12 ড্রাম অইবো গলাই দি ফানি, ইন গেল হডে আগে হঅ। আর এক ফুড়াও দিতাম ন, আগে ইন গেইয়ে হডে ইয়ান আগে হইবিলা। নইলে এক্কেবারে আত ঠ্যাং বাঁধি নিয়েরে তোরে সাগরর মাঝে ফেলাই দি, মেডা খাগই, আত ঠ্যাঙ্গে খাগই। এজিদে হদ্দে, এবেলা আঁই বুইজ্জি, আসল হতা অইয়ে দে, তোরা আঁরে ফানি দিলেও ফানি অদে অদে ন যার। হুজুর, এক্কান চেয়ার আনি রাখ। হুজুর আলী, হুজুর আলী, এক্কান চেয়ার আনি রাখ। আচ্ছা, এক্কান দুরূদ শরীফ ফরন, সালাতুন ইয়া। ইয়ান আর আস্তে আস্তে ফেঁসি ফেলার দায়িত্ব করি। সালাতুন ইয়া। তোরা আঁরে ফানি ন দিস, ফানি দিলেও আর এডে গলইতো ন, ফানি দিলেও এডে আর। কিয়া? ইমাম হোসাইন আল্লাহর কাছে কবুল, হোসাইনর দোয়া আল্লায় কবুল গইজ্জে। হোসাইনর বদদোয়ার কারণে আঁর টোডালার দরজা বন্ধ অই গেইয়ে। এক ফোডা ফানি তো ন যার ন যার, এক ফোডা ওষুধ দিলেও যাইতো ন। আঁই মারা যাইয়ুম, নিশ্চিত অই গেলাম। কিয়া? আঁই মনে গইজ্জিলাম দে, গোডা পৃথিবীর বাদশাই আঁই গইজ্জুম, কিন্তু আসল বাদশা যিবা, ইবা আঁরে খাইজ গরি দিয়ে। তে তার ফোয়া মুয়াবিয়া ইবনে এজিদ, তার ফোয়ার নাম অইলদে মুয়াবিয়া ইবনে এজিদ। ইতার বাফর নামে নাম রাইক্যে দে, তার বাফর নাম আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু, সাহাবা, জলিলুল কদর সাহাবা, এবং ইবা কাতেবে ওহী। এহন ইবার শানত বেয়াদবি গরেদ্দে মুলই হত্তা আছে। গোলাম মওলা মুলই উগ্গুয়া জমিয়তুল ফালাহ মসজিদর মধ্যে বেশি বেয়াদবি গরি ফেলি। ঠিক না? কিন্তু আঁরার আশরাফুজ্জামান আল কাদেরী সাব প্রতিবাদ গরি ফেলি বড় গরি। খবরদার, তোর মুলইর কাতারে ফরি। চট্টগ্রামত আইলে নলা দুনুয়া হাডিয়েরে আতত ধরাই দিম আঁই তোরে। কি হবি লালি দি? আওলাদে রসুলর শান। হযরত সাহাবায়ে রসুলর শান কি হবি লালি? ভাই, আমি কি বলতে কি বলে ফেলেছি, টেলিফোন করতে। আমাকে একটু ক্ষমা করবেন, আমি ভুল করেছি। হদ্দে, তুই ভুল ন গরস, তুই ভালা গরি জানস। তুই 85,000 টিয়া ওজন গরিবাল্লাই এই বেয়াদবি গইজ্জস দে। ইতার শিয়া অলে বলে টিয়া 85,000 দি। তই ইতে হদ্দে, আমির মুয়াবিয়া এমন ব্যক্তি ছিলেন, বাজার থেকে 16 বছরের নারী খরিদ করা হয়েছিল। ওই মেয়েটাকে আমির মুয়াবিয়ার কাছে নেওয়া হলে আমির মুয়াবিয়া দেখে উলঙ্গ করে দেখেছিল। শেষ পর্যন্ত বলেছিল, "আমার আর বয়স নাই, এটা আমার ছেলে এজিদকে দিয়ে দাও।" এডিল্লা হতা ইয়ান সম্পূর্ণ বানাওয়াটি ন? সম্পূর্ণ বানাওয়াটি ন? তে এই বানাওয়াটি হতা হদ্দে শিয়া অলে। হারা হদ্দে? এ শিয়া ইউন এহন এডে ভিতরে ভিতরে ফাইতারা চালা। বউত আলেম অলরে বুখারীর দঅত দিল গই। তো বুখারীর দঅত দি গই দেরি। ঠার ফাইয়েরে আর ন যায়। ঠার ফাইয়েরে আর ন যায়। দেখে দে, ইতারা অইন্যরকম। এহন শিয়া সম্প্রদায় আর উগ্গা বাইরে। সুন্নি জামাত বেক্কুনর মোকাবেলা গরে। যেতুক্কুন দুশমন রসুল আছে, বেক্কুনর মোকাবেলা গরে দে সুন্নি জামাত। কিন্তু আঁরা টিকি থাইক্কুম ইনশাআল্লাহ। আর কেউ টিকি থাইতো ন, এনে গরত দে যার। কিয়ারে হাডিবো, কিয়ারে মারিবো। ফারুকী শঅরে জহরাই দিল, চ্যানেল ইবা বন্ধ অই গিয়ে না? মানুষে কি ইন এহনো ভোগ ন গরের না? তে ইতারা মনে গরে দে জহরাই দিতে খতম। ইমাম হুসাইনরে জবো গরি দিয়ে দে, হুসাইন কি খতম অই গিয়ে না? এডে ভিতরে ইত্তে গরাইলে শতকরা 90 জন হাসান হুসাইন আছে। যদি হয় উগ্গা এজিদ তিয়ো আছে না? আচ্ছা, এডে তো নাই, ডেডা ফারাও আছে না? এনগরি ফুইচ্ছি। সালাওয়াত ইয়া। আইয়ো। তো হদ্দে, অ ফুত মুয়াবিয়া, ইক্কা আয়। অ ফুত আয়। উগ্গা বাদশারে ডরাইতাম পৃথিবীর জমিনত, ইবার নাম ইমাম হুসাইন। ইবারে ওই ছলে বলে কৌশলে হাইত গরি দি। আচ্ছা, এ হতা দুয়া অইয়ে না? উন্দি ইমাম জয়নুল আবেদিনরে হইয়ে দে, আঁই অনর বাফরে কিচ্ছু, অনর বাফর লগে হনো বেয়াদবি আচরণ। আর ইন্দি নিজর ফোয়ারে হদ্দে ফুত আয়, ইবারে ছলে বলে কৌশলে হাইত গরি। মনে গইজ্জি দি, পৃথিবীত আঁই বাদশাই গইজ্জুম দে, এবার গোডা দুনিয়ায় শাসন গইজ্জুম দে, কিন্তু অ ফুত দেখিলাম দে, আসল বাদশা যিবা আছে লামকানত, ইবা আঁরে হাইত গরি দিয়ে, টোডালার দরজা বন্ধ অই গিয়ে, ফানি তো দূরর হতা এক ফোঁডাও শুধু গইলতো ন, অ ফুত আঁই অয়তো কিছুক্ষণ পরে মারা যাইয়ুম। তোরে ডাক্কি দে কিল্লাই জানো নি? এত সুন্দর এক্কান সিংহাসন তৈয়ার গইজ্জি রে। আঁর চোগর সামনে তুই এক্কিনি সিংহাসনত বয়। আঁই তোরে এডে বোয়াই দি, তোরে খেলাফত দি। আঁই এহন খলিফা। ইতা তো নকল খলিফা। তে তার ফোয়ায় জোয়াব দে, কমবখত মলউন। হেই কমবখত মলউন, যে চেয়ারত বইয়েরে তুই খাতুনে জান্নাতর বাগানরে অইরানা বিরানা গরি দিয়স, যে চেয়ারত বইয়েরে তুই নবীর বংশর উদ্দে এত বড় জুলুম গইজ্জস, যে চেয়ারত বইয়েরে তুই ইমানদারর চোগর ফানিরে ধার বোয়াই দিয়স, ওই লানতি চেয়ারত আঁই বইতাম ন, বরং চাই আল্লাহর কাছে মউত চাইয়ুম দে, ও আল্লাহ, এই কমবখত এজিদ মরিবার আগে আগে তুই আঁরে এক্কিনি দুনিয়াত্তুন তলব গরি ফেলে জুনা, আর নইলে ইতার গুন্ডা বাহিনী অলে চিবি ধরি আঁরে চেয়ার ইয়ানত বোয়াই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। শাস্তি অইয়ে না? নিজর ফেডর ফোয়ায় জাহান্নামি হদ্দে, লানইত্যা হদ্দে, শাস্তি অইয়ে না? তারাত্তে হদুন আইজো রহমতুল্লাহ আলাইহি, এজিদ ভালা মানুষ হদ্দে ন আছে না? সরকার আলা হযরতে এন সুন্দর উগ্গা নোক্তা বাইর গইজ্জে দে, হদ্দে ইখরিজুল হাইয়্যা মিনাল মাইয়্যিত, ওয়া ইখরিজুল মাইয়্যিতা মিনাল হাই। আল্লাহ মরাত্তুন জেঁতা বাইর গরে, জেঁতাত্তুন। যেন কুঁড়ি কুঁড়াইবে জেঁতা ন, ইবা ডিম ফাত্তে ফাত্তে ঠালাই ফেলি। ডিম ইন উগ্গাত্তুন উগ্গা গটিলে, ন জানো যেডিল্লা ফাইজ্জে এডিল্লা লুডিলে অই। কেন কঅ? তাইলে কুঁড়ি জেঁতা, ডিমে মরা। 20-25 দিন বুকুত জেঁতা আছিল, আবার বেগ্গুন চিয়ঁক, চিয়ঁক, চিয়ঁক গরি জেঁতা অই গিয়ে। এতল্লাই এই মরাত্তুন জেঁতা বাইর গরনর নোক্তা আনিয়েরে দেখাদ্দে, আমির মুয়াবিয়া জিন্দা, সাহাবায়ে রসুল, কাতেবে ওহী। ইবার ফেডত্তুন বাইর অইয়ে দে উগ্গা মরা এজিদ। মরা? আবার মরা এজিদত্তুন আল্লাহ মুয়াবিয়া ইবনে এজিদরে বাইর গরি দেখাইয়ে, মুয়াবিয়া ইবনে এজিদে তারে শাস্তি দিয়ে, ডঁর গরি হঅ সুবহানাল্লাহ। ইতিহাস হতা হঅ। মানুষ দুনিয়াত্তুন গেলে গিয়ো, ইতিহাসে কি হঅ? এই কারবালার হতগুন কিতাব। হুজুর অলে মাসভর চাই, আঁরা কারবালার চান উড়িলি, এই গাড়ির ভিতরে দুয়ো তিন্নো আছে। বউত কারবালার কিতাব কিন্নি ইন্ডিয়া গেইয়ি দে তুন, যেবার সুযোগ ফাই এক ফাতা অইলেও চাই। আঁর কাছে এখনো খুতবাতে মুহররম, সাওয়ানেহে কারবালা, নকশে কারবালা, বারায়ে তাকরিরি, জিকরুল হাসানাইন, খুতবাত আবুন নূর মুহাম্মদ বশির, ইন বেগ্গুন কারবালার কিতাব। হ্যাঁ, শহীদ ইবনে শহীদ। ইন বেগ্গুন কারবালার কিতাব। এক ফাতা এক ফাতা চাইলেও বউত হতা মনত থাকে। কিন্তু বাজান সময় লইতে ন ফারি। আঁই যদি এই বৈঠকত অনরা লইয়েরে, আলহামদুলিল্লাহ, যদি আল্লায় তৌফিক দে 2-4 ঘন্টা ওয়াজ গরি, কারবালা ফুরাইবো না? ন ফুরাইবো। কিন্তু সময় তো আঁরারে বাধা দে। এই তো আর কিনি দুন দেও। সালাতুন ইয়া আচ্ছা, হুজুররে লই ইন গই। আবার আঁই কিনি গরি লড়িলি, ফেরদৌস সরি গেল গই হড়ে। হুজুররে যদি ন আনন, তো ফট গরি মানুষ লড়ি সরি যাইবো গই। এতাল্লাই জজবাওয়ালা, উগ্গর ফর উগ্গর জজবাওয়ালা বক্তা লাইবো। এতাল্লাই মাঝে দি নিরিশ মিক্কা দিলে মাইনষে বেড়ি মারি দিন, চিনি দিলে অফাত অইতো না। সালাতুন ইয়া। আইয়ুন, লই আইয়ুন, আঁই 10টায় ছাড়ি দিম কিন্তু। আল্লাহ হতা দিলে আছিল, 10টায় ছাড়ি দিম। কারণ অন্য মিক্কা প্রোগ্রাম আছে, কেন গইত্তাম? আচ্ছা, আনা লই আইয়ুন, লই আইয়ুন, লই আইয়ুন তাড়াতাড়ি। দেরি অইলে বড় মুশকিল। আর এক জাগা, হুজুর, মানুষ যারগই তো হই দে, অনে হড়ে? আঁই উড়ি আইস্তাম হঅর দে না। আচ্ছা, ফথঘাট ইয়ান আঁই উড়ি যাইতে যাইম না? হেলিকপ্টার আছে না আতে? সালাতুন ইয়া। সালাতুন ইয়া। তইলে এই এজিদে মালউন যে নিয়তে এতক্কান জুলুম অত্যাচার গইজ্জে, এজিদর কি আশা ফুরাইয়ে না? যারা তারে দফন গইল্লো, যিয়ানদি দফন গইজ্জে, কিতাবত লেখের দে, তার কবরত্তুন 40 দিন যাবত ধঁ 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 গরি আগুনর শোলা বাইর অইয়ে। জনগণে দেইক্যে, দামেস্কবাসী দেইক্যে, তার কবরত্তুন কিভাবে আগুন জ্বইল্যে। এখনো পর্যন্ত বলে এজিদর কবরর ফাশে হালি ঠেঙ্গে যাইত ন ফারে, তলা ফোড়া যায় দে। এইল্যা গরি খোদায় তারে দুনিয়ার আগুনত জ্বালার, কবরর আগুনত জ্বালার, জাহান্নামর আগুনত হডিল্যা জ্বালাইবো ইয়ান হঅ। তাইলে এই এজিদরে ভালোবাসন ভালো অইবো না ঘৃণা গরন ভালো অইবো? আর আওলাদে রসুলরে যদি ভালোবাসো, রেজাল্ট কি জানো? من مات على حب آل بيت مات مؤمنا، وفي رواية مات شهيدا. হনকিয়ে যদি আলে বাইতরে ভালোবাসে, অর্থাৎ আজিয়া যেন আইস্যো এডিল্যা ভালোবাসা, অন্তরে অন্তরে ভালোবাসা লালন ফালন গইল্যে, এদ্দুর মধ্যে বৃদ্ধ অবস্থাত মারা গেলে দুনিয়াত্তুন যাতে মুমিন হিসাবে মারা যাইবা, ইমান লইয়েরে যাইবা, বেইমান অই মারা যাইতা ন। অইন্য রেওয়ায়েতত লেখের দে, অনর হোয়ালত এক্কান এক্কান শাহাদতর মর্যাদা লেখি দিবো। শহীদরে ভালোবাসিলে অনে এক্কান শাহাদতর দরজা লাভ গরিবেন, মর্যাদা ফাইবেন। এডিল্যা হাদিস ইনর আমল ন গরি কেনে ইমাম হুসাইনর বিরুদ্ধে কটূক্তি গইল্যে, বয়ানি সাব তো, আঁরার ওখানে আঁরার প্রিন্সিপাল তো, আঁরার চিকন খলিফা মাদ্রাসার প্রভাষক তো, অনরা নিজে যে আছো, ইত্তুন তো এরি লম গরিব, খবরদার, রসুলে পাকর বিরুদ্ধে, নবীর আওলাদর বিরুদ্ধে বদনামি গইল্যে, টুকুরা গরি ফেলাইয়ুম, ইয়ান তো নাজাত রসুল। যে জিয়ত আছে, ইত্তুন যুদ্ধ গরি ন ফারিবো। ও তো মুলই তো আইলেবো না। আবার আর আখেরি আদর্শ তাইবো দে, সুন্নিয়তর জজবা ফতে গাড়ো রাখন ফরিবো। ইয়ানর দ্বারাই অনর হাজত আইবো। শুধু মুলই আইলে হইয়ুম, বয়ানি সাব আইলে হইয়ুম আমি তো। আঁরার কাদেরী সাব আইস্যা দিলে, হুজুরর লয় দুয়াখানা খাইতো গিয়ে দেরি। আর কাদেরী সাব এহন এই চেয়ারত বইবো, আজি আঁরে গাইল দিলেও আর ফাইত্তাম ন। আর দিন ইনশাআল্লাহ যদি আই, যেত পরিচয় অইয়ে আইলে, আর বাজি তারার লয় দেহা গইজ্জুম, কথাবার্তা হইম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।